예, 제가 요 채팅창에다가 뭐 강의 중간중간에 궁금한 거 있으시면은 이렇게 그 글 남겨주시면은 제가 강의 중간중간에 이렇게 답변 드리도록 할게요. 그래서 이제 강의 시작하도록 하겠습니다. 제가 지금 요 SS급 일잘러, 제가 요 파이썬과 40개의 작품들이라고 하는 책을 이 책 이전에 이제 만들면서 배우는 그 파이썬과 40개의 작품들이라는 책이 있는데요. 이제 그 책이 이제 많이 좋아해 주셔가지고 빨리 그 후속작입니다. 그 새로운 건 아니고요. 개정한 책은 아니고 아예 그 일잘러를 위한 그 파이썬 시리즈로 하나 해서 이제 업무에 활용할 수 있게끔 업무에 활용하는 그러니까 빨리 퇴근하자. 그래서 업무에 활용을 해서 빨리 퇴근하자 해가지고 만든 책이고요. 우선 자동화나 뭐 엑셀, 그다음에 뭐 파워포인트, 워드나 이런 거 자동화 쪽 위주로 했고요. 어, 저도 사실 이 파이썬을 이용을 해서 업무에 굉장히 많이 활용을 하고 있다 보니까 이제 그런 부분을 좀 녹여가지고 책에 이제 책을 집필하게 되었습니다. 그래서 어렵지 않게 그러니까 어려우면 사실 사용하기 힘들다 보니까 이제 비전공자들도 최대한 어렵지 않게 사용할 수 있게끔 뭐 최대한 그 문법도 간단하게 사용을 했고요. 그 다음에 뭐 그 변수명 같은 것도 이제 영어 쓰지 않고 한글로도 많이 사용을 했고 그랬습니다. 그래서 파이썬의 정석으로 좀 쓰여지는 것보다는 그러니까 좀 어, 그 업무에 어떻게든 쉽게 쓸 수 있게 좀 사용했습니다. 그래서 파이썬 뭐 문법책이나 이런 책처럼 그런 뭐 정석적으로 아이고. 제가 화면 공유 잠시만요. 이거 풀게요. 여기 죄송합니다. 제 화면으로 고정시켜 놓으시면은 제가 강의 모드로는 해놨는데요. 혹시나 안 보이시거나 그러면은 그 제 화면으로 고정해 놓으시면 됩니다. 이 화면 자동 전환 아마 꺼 놓으시면은 화면 자동 전환 꺼 놓으시면 그 제 화면만 주로 보실 수 있을 거예요. 네. 그래서 이 책은 뭐 좀 가볍게 보셔도 될 것 같아요. 그 목적 자체가 네, 목적 자체가 뭐 파이썬도 당연히 배우면 좋은데요. 저는 이제 이 책의 사실 집필 의도는 저는 파이썬보다는 파이썬도 당연히 중요합니다. 파이썬을 이용을 해서 하는 거기 때문에요. 파이썬보다는 그 일적으로 좀 많이 도움이 돼서 빨리 퇴근하자. 요거에 좀 중점을 뒀어요. 그래서 그 파이썬은 그냥 하나의 도구로 사용을 하고 있습니다. 왜 도구로 사용하냐면은 이제 문법 자체가 간결하고 어, 사용하기 다양한 재료들이 있기 때문에 라이브러리라고 하는 그 다른 사람들이나 아니면 기본적으로 제공하는 다양한 재료들이 있기 때문에요. 그런 재료들을 활용을 해서 일을 잘하는 데 목적을 두었습니다. 그래서 어, 파이썬이 그러한 장점이 있어서 그런 거예요. 사실 뭐 다른 언어가 파이썬보다 더 간결한 문법이고 더 많은 라이브러리가 있다고 하면은 그 다른 언어를 선택했을 거예요. 근데 지금 현 시점에서는 그 파이썬을 대체할 만한 파이썬만큼 쉽고 파이썬만큼 그 다양한 라이브러리가 있는 게 아직은 없기 때문에 지금 현 시점에서는 가장 좋다고 보여지고 있습니다. 그러다 보니까 사람들도 많이 쓰이고 네, 사람들도 많이 쓰고 있어서요. 그래서 요거 이용해서 같이 한번 간단하게 문법도 배워보고요. 그 다양한 작품 한번 만들어 보면서 그 3일 9시간 강의 한번 진행해 보도록 하겠습니다.
그 책에 보시면은, 그 여러 개의 챕터가 있는데, 크게 이제, 크게 한 6개, 7개 챕터가 있는데요. 처음에 이제 파이썬 문법에 관한 챕터가 하나 있고요. 그런 다음에 이제 작품, 40개의 작품들을 만들게끔 이제 책이 구성되어 있습니다. 그래서, 어, 파이썬 문법은 너무 또 그 어렵거나 그러시면은 그냥 아 이런 게 있구나 정도만 아신 다음에 실제로 내가 필요로 하는 기능을 빨리 만들어 보면서 이제 배울 수 있게끔 네, 구성했고요. 그리고 저는 개인적으로 이 책이 정말 업무 쪽에 활용이 됐으면 좋겠습니다. 이제 파이썬 문법을 사실 그렇게 잘 모르더라도 그냥 활용만 할 줄 알면 된다라고 저는 그 생각은 하고 있거든요. 그래서 어, 어떻게든 업무에 활용을 해서 이제 빨리 퇴근을 해서 이제 가족과 좋은 시간 보내는 게 이 책의 진짜 궁극적인 목표입니다. 그래서 파이썬을 얼마만큼 뭐 이렇게 너무 잘 쓴다 이거보다는 그냥 그 파이썬을 활용해서 업무에 도움이 된다 이거 이렇게 보시면 될 것 같아요. 그래서 가볍게 접근하시면 돼요. 그래서 파이썬 같은 경우는 요거는 이제 책에 있는 내용인데요. 제가 이렇게 책 보면서 한번 설명을 해드릴게요. 잘 보이시나요? 파이썬 같은 경우는 이제 프로그램 언어고요. 프로그램 언어. 이제 파이썬 같은 경우 프로그램 언어입니다. 이제 프로그램 언어가 왜 필요한지 간단히 설명해 드리면요. 컴퓨터는 그러니까 현종 전통적인 컴퓨터 지금 그 우리가 사용하고 있는 컴퓨터들 뭐 스마트폰, 일반 PC 뭐 이런 컴퓨터들은 알아들을 수 있는 게 딱 두 가지 상태밖에 없습니다. 0 아니면 딱 1. 요 두 가지 상태밖에는 알지 못해요. 지금 저희가 사용하고 있는 컴퓨터들은요. 근데 이제 어 0 아니면 1로만 이제 컴퓨터한테 명령어를 전달해 주기에 너무 그 어렵거든요. 그 내용도 방대하고 요즘에는 해야 될 것도 많고 그러다 보니까 이 0 아니면 1밖에는 컴퓨터는 모르지만 이걸로 프로그램을 짜거나 아니면 컴퓨터한테 명령을 전달해 주기에 너무 어렵다 보니까 이제 프로그램 언어라고 하는 게 있습니다. 이거는 이제 프로그램 언어, 그러니까 사람의 언어도 아니고 그렇다고 이제 완전 영일로 이루어진 게 아니고 이렇게 중간 언어라고 보시면 되는데요. 이제 사람의 의견을 명령어를 컴퓨터한테 전달해 줄 수가 있어요. 그래서 어 근데 이제 영일로 전달해 주면 너무 어렵다 보니까 이제 중간에 언어라는 걸 사용을 해서 그래도 사람이 알아들을 수 있는 언어로 그 프로그램을 작성하고 컴퓨터한테 하자라고 해서 나온 게 이제 프로그램 언어들이고요. 그중에 뭐 유명한 언어 같은 경우 뭐 C 언어 이런 것들도 있고요. C 언어도 있고 파이썬 같은 경우는 그 요즘에 이제 C 언어보다 더 이제 언어가 인기 있는 언어고요. 요즘에 2021년 11월 기준 한 1년 전이었는데요. 그 기준 지금 가장 많이 사용하는 프로그램 1위로 지금 되어 있어요. 이제 왜 그러냐면은 그 이제 간결하고요. 문법 자체가 간결하고 그 다음에 이제 어, 사용할 수 있는 라이브러리 재료가 많기 때문에 그래요. 그래서 여기 장점으로 보면은 뭐 인터프리터 언어다. 이거 또 오타가 있네요. 인터프리터 언어다. 그래서 컴퓨터가 알아들을 수 있는 영일로 바뀌어야 되는데 그 한 줄 한 줄 프로그램한테 이제 그 한 줄 한 줄 번역을 해서 영일로 바꿔줘요. 컴퓨터한테. 그래서 파이썬은 이제 그 명령어 해석기라고 보시면 돼요. 쉽게 생각하시면 통역가라고 보시면 돼요. 통역가. 우리가 뭐 중국이나 뭐 미국에 놀러 갔다. 근데 미국에 놀러 가서 영어를 하지 못한다라고 하면은 그 내 말을 전달해줄 통역가가 필요한데 이런 파이썬은 그 내 의견을 컴퓨터한테 전달해줄 통역가라고 보시면 돼요. 그래서 한 줄 한 줄. 그래서 한 줄 단어, 그 한 줄 한 줄 컴퓨터한테 010일로 바꿔서 전달을 해줍니다. 그래서
파이썬은 이제 기계어로 0101로 바꿔주는 명령어 해석기다라고 보시면 돼요. 그 다음에 뭐 코드 자체가 간결하고요. 문법이 쉽고 이제 무료로 사용이 가능하고요. 그 다른 언어랑 쉽게 상호작용이 가능해요. 그래서 속도가 느리다는 단점이 있는데 뭐 빠른 속도를 필요로 할 때는 C 언어 같은 라이브러리로 만든 걸로 이용을 해서 속도가 굉장히 빠릅니다. 그걸 이용을 하면 빠른 속도로 처리를 할 수가 있어요. 그래서 저희 책에서 중간에 보면은 뭐 판다스라고 하는 그 데이터 분석 라이브러리를 사용을 하는데요. 이제 그런 것도 많은 데이터를 분석할 때 이제 파이썬으로만 하면 좀 느리기 때문에 그 판다스 이런 거는 이제 C 언어로 이루어진 라이브러리예요. 그래서 그거를 사용을 해서 저희는 이제 사용만 할 줄 알면 됩니다. 그리고 다양한 OS도 지원을 하고요. 저는 사실 딱 두 가지 단점, 사실 뭐 이게 인터프리터인지 아닌지는 그 처음에 중요하지는 않은 것 같아요. 지금 단계에서는. 근데 가장 저는 파이썬을 써서 우리가 이렇게 사용해야 되는 이유가 요 간결한 코드와 쉬운 문법, 요거랑 그다음에 라이브러리가 많습니다. 라이브러리가. 그래서 요 라이브러리는 어, 다양한 기능을 이제 쓸 수 있게끔 도와주는 건데요. 음식으로 치면 재료라고 보시면 돼요. 재료라고. 그래서 어, 그 그래서 요거 때문에 사실 좀 손쉽게 사용을 할 수가 있어요. 저도 이 책을 쓰다가 막 프로그램 막 이런 기능이 있나? 그러고서 막 프로그램을 어떻게 하지? 그래서 막 포문 막 이런 거 써서 프로그램 개발을 했는데 결론적으로는 라이브러리 찾았습니다. 그러니까 한 줄로 끝나더라고요. 그러니까 이거 어떡하지? 한 이틀 정도 고민한 프로젝트가 있었는데 이틀 정도 고민할 필요도, 이틀 정도 고민해서 라이브러리 찾았고요. 한 줄로 딱 끝났습니다. 그래서 그런 것처럼 이제 다양한 라이브러리들이 있어서 좀 사용하기가 쉽습니다. 그래서 우리가 지금 우리가 쓰는 일할 때 필요한 라이브러리들도 굉장히 많아요. 그래서 그냥 쓰시면 됩니다. 그래서 저희 이제 개발 환경을 한번 구성을 해볼게요. 이게 파이썬 개발 환경이 자주 변경이 돼가지고요. 혹시 이 책의 내용 진행을 하시다가 뭐 변경되거나 그러면은 제가 개인 블로그를 이제 운영을 하고 있거든요. 뭐 다른 내용은 아니고요. 다 뭐 많은 내용이 있는 블로그는 아니고요. 이 책에 관련돼서 혹시 뭐 이런 내용이 좀 변경되거나 아니면 그 프로그램 설치 방법이 변경되거나 그랬을 때 여기에다가 이제 올려놓게 제가 블로그를 운영을 하고 있습니다. 그래서 혹시 이대로 안 되거나 그러면은 저희 블로그 보셔도 됩니다. 자, 그래서 이제 파이썬 개발 환경을 구축을 해볼게요. 그래서 저희는 이제 파이썬을 개발 환경을 구축을 할 때 이제 컴퓨터에 파이썬 명령어 해석을 할 수 있는 이제 파이썬 프로그램을 하나 설치를 할 거고요. 그리고 명령어 해석기를 설치를 할 거고요. 그 다음에 이제 이 파이썬 언어를 프로그램을 쉽게 작성할 수 있게 도와주는 이제 편집기를 설치를 할 겁니다. 편집기 요 두 개를 설치할 건데요. 이제 파이썬 같은 경우는 어, 일반 파이썬 사이트에서 설치를 하셔도 되는데요. 저는 이제 아나콘다라고 하는 환경으로 설치를 할게요. 아나콘다. 이게 왜 아나콘다로 설치를 하냐면은 얘는 이제 기본적으로 파이썬이 설치가 되어 있고요. 그 다음에 많이 사용하는 라이브러리가 또 설치가 되어 있습니다. 라이브러리가 설치가 되어 있고, 그 다음에 이제 버전 관리. 파이썬 버전 관리가 유용해요. 그래서 파이썬이 계속 버전이 업데이트 되고 있는데요. 우리가 쓰고 있는 뭐, 라이브러리 버전이 파이썬 버전에 따라가지 못하는 경우가 있어요. 그럴 때는 이제 파이썬 버전을 낮추거나 그러는 경우가 있는데, 아니면 특정 버전에서 잘 동작하는 파이썬 버전이 있는데, 그런 버전 관리를 좀 쉽게 할 수 있게 도와줘요. 이 아나콘다라고 하는 게요. 그래서 이런 이유 때문에 이제 아나콘다를 이용을 해서 파이썬을 설치를 할게요. 그리고 편집기 같은 경우는 이제 VS 코드라고 하는 편집기를 설치하겠습니다. 요거
그 파이참하고 VS 코드라고 하는 거 요거 두 개 많이 사용을 했는데요. 요즘에는 이제 제가 주위를 봐도 파이참을 많이 사용하는 경우가 없는 것 같아요. VS 코드가 이제 가볍고 많이 사용을 하고요. 이제 저희 같은 경우는 이제 제 책에서는 이제 그 주피터 노트북이라고 하는 방식의 이제 프로그램 방식도 사용을 하는데요. 이제 파이참 같은 경우는 유료 버전에서만 가능하고요. 네, 요 VS 코드에서는 무료 버전에서 얘는 어차피 무료거든요. 여기서 또 사용 가능하기 때문에 이제 VS 코드 설치를 해서 진행을 할게요. 그래서 한번 설치부터 진행하겠습니다. 제가 그래서 아침에 다 지웠거든요. 아나콘다랑 VS 코드. 그래서 어떻게 설치하고 하는지 그거부터 한번 천천히 나가 볼게요. 그래서 개발 환경만 구축하고 그 몇 가지 차이점만 알면은 사실 책을 보고 이제 프로젝트 작품 진행하시는 데는 크게 무리가 없으실 거예요. 근데 이제 저도 한 3년 파이썬을 쓴 지 한 3년에서 5년 정도 됐는데 이런 걸 사실 알려주지 않아가지고 좀 어려웠거든요. 그래서 이제 그런 부분을 제가 이제 잘 알려드리겠습니다. 그래서 우선 구글에서 이제 아나콘다부터 설치할게요. 그 아나콘다 다운로드 이렇게 검색하시면은 요 아나콘다 디스트리뷰션 요게 이제 배포판이라고 하는 건데요. 요거 클릭하셔가지고 네, 다운로드 받으시면 됩니다. 요 배포판이 무료였다가 지금 무료긴 합니다. 개인이나 뭐 소규모 회사에서는 무료인데요. 이제 규모가 일정 규모 넘어가면은 유료로 사용해야 되더라고요. 이제 그럴 때는 뭐 파이썬 설치하신 다음에 이제 라이브러리 수동으로 설치해 주셔도 돼요. 무료 버전을 쓰실 거면은. 네, 용량이 한 600메가 정도 되네요. 금방 다운로드 되죠. 요 다운로드 되면 다운로드 폴더는 무조건 여기에요. 내 PC의 다운로드 폴더에 다운로드 받아지거든요. 이게 네, 여기서 이제 받은 파일을 더블 클릭하셔서 설치하시면 됩니다. 또 금방 네, 여기서 주의하실 게요. 이제 넥스트 뭐 확인. 그 다음에 요거 중간에 요거 저스트 미로 꼭 해주셔야 돼요. 이게 처음에 저도 올 유저로 했었는데 요거 이 저스트 미로 해주셔야지 환경 변수를 등록을 할 때 그 가능하더라고요. 그래서 요거 저스트 미, 그 리커멘디드라고 돼 있는 추천하는 요걸로 그냥 선택하신 다음에 넥스트 눌러주시고요. 그리고 우선 기본 경로가 유저의 그다음에 제 계정명입니다. JMC가 그 윈도우 계정명에 아나콘다 3라고 하는 폴더에 설치가 되는데요. 요 계정이 한글일 경우에는 이 넥스트가 안 눌러질 거예요. 요게 한글일 경우는 그러면 어디에 설치하냐? 브라우저 눌러서 그냥 C 밑에다가 내 PC의 C 밑에다가 확인 누르셔가지고 설치를 해주시면 돼요. 그러니까 계정이 한글일 경우에는요. 네, 요거 저는 영어다 보니까 그냥 기본으로 하고 넥스트 눌러서 넘어갈게요. 그리고 요거 꼭 체크해 주세요. 요게 뭐 어떤 말이냐면은 그러니까 제 윈도우에 아나콘다가 설치된 위치를 등록하겠다라고 하는 뜻이에요. 그래서 그 폴더의 어느 경로에 가도 파이썬이라고 하는 명령을 치면은 얘가 알아서 이 파이썬이라는 명령은 이 경로에 있구나. 그 아나콘다가 설치된 경로에 있구나라고 이렇게 등록을 하는 거예요. 뭐 파이썬 외에 뭐 PIP, 요 패키지 설치하는 명령어인데요. 이런 명령어들이 요게 체크가 되면서 자동으로 등록이 돼요. 요거 꼭 체크해 주시는 게 편합니다. 체크를 안 했으면 어떻게 하나? 그러면 이제 차분히 그 아나콘다 지워 주신 다음에 다시 설치해 주시면 돼요. 그게 제일 간편합니다. 환경 변수를 수동으로 등록하려 그러면은 엄청 복잡하거든요. 그래서 그 아나콘다 설치할 때 해주시면 좋고요. 그리고 다른 파이썬, 예를 들어 일반 파이썬이 설치가 돼 있는 경우도 있어요. 일반 파이썬이 설치가 돼 있는 경우는 이제 그 경로가 중복이 돼서 될 수가 있거든요. 그래서 꼬일 수가 있어서 그냥 파이썬이라고 하는 명령을 치면은
컴퓨터에서 아나콘다로 가야 되나? 아니면 일반 파이썬으로 가야 되나? 헷갈릴 수가 있기 때문에 기존에 있는 파이썬 같은 경우 지워주시는 게 좋습니다. 그 환경 변수가 등록이 되어 있다면요. 그래서 요거는 쭉 설치를 해주시면 되고요. 이렇게. 네. 그리고 다시 구글로 갈게요. 이제 설치하는 도중에 이제 VS 코드 설치를 해볼게요. 네, VS 코드. 네, 이 VS 코드는 비주얼 스튜디오 코드라고 하는 거의 약자인데요. 그 윈도우를 만든 마이크로소프트사에서 그 얘네 만든 거예요. 그래서 굉장히 그 큰 회사에서 전 세계적으로 큰 회사에서 만든 거예요. 아나콘다도 설치가 다 됐네요. 넥스트. 이거 뭐 확인하면 아마 창이 하나 뜰 텐데 여기 다 닫아주시면 됩니다. 네, 그리고 여기 이제 VS 코드 사이트 들어가면은 그냥 요거 스테이블 빌드라고 해서 그냥 안정적인 버전 이렇게 받으시면 돼요. 이렇게 누르면은 자동으로 이렇게 아래쪽에 자동으로 다운로드가 돼요. 또 용량이 크지 않아서 금방 다운로드 되네요. 얘도 마찬가지로 이 부분을 눌러서 설치하시거나요. 아니면은 다운로드 폴더 가셔서 이제 요거 더블 클릭하셔가지고 설치하시면 돼요. 동의합니다. 요거는 저는 요 바탕화면에 바로가기 정도만 이렇게 체크하거든요. 이게 윈도우 10 같은 경우는 오른쪽에 누르면은 그 팝업 창이 엄청 많이 떠요. 이게 많이 떠가지고 이거 보기 싫어가지고 저는 요거 바탕화면에만 해놓습니다. 안 그러면 마우스 오른쪽 눌렀을 때 엄청 많이 뜨거든요. 그게 싫어가지고요. 그래서 얘도 설치를 해주시면 돼요. 자, 우리 설치하면서 이제 아나콘다와 VS 코드를 설치했어요. 이거 VS 코드 이렇게 설치를 했는데요. 요 아나콘다 설치하고 편집기는 사실 뭐 다 설치하셔도 돼요. 파이점 쓰셔도 되고, 네, 뭐 원하시는 거 다 설치하셔도 됩니다. 뭐 서블라임 텍스트라고 하는 것도 있고, 그다음에 뭐 노트패드 플러스라고 하는 것도 있고요. 다양한 이제 그 파이썬을 하기 위한 다양한 편집 툴이 있어요. 이 편집 툴은 그냥 사실 개인의 취향에 좀 맞아요. 개인의 취향대로 설치하시면 되는데 저희는 이제 VS 코드를 설치한 거고요. 그래서 이게 VS 코드가 명령어 해석기는 아니에요. 꼭 이해하셔야 돼요. 아나콘다라고 하는 걸 설치를 해서 여기에 이제 파이썬이라고 하는 명령어 해석기를 설치한 거지, 이제 VS 코드를 설치해서 명령어 해석기를 설치한 거는 아니에요. 그래서 이제 VS 코드까지 설치해 주셨으니까요. 요거 세팅 한번 해볼게요. 제가 다른 거 프로젝트 하다가 여기 처음 화면으로 이렇게 보실 거예요. 아마 큰 화면으로 안 보이실 텐데요. 요만하게 보이실 텐데, 요게 이제 영어로 다 되어 있는데요. 이거 한국어로 한번 해볼게요. 한국어. 아마 저는 한번 설치했다 지워가지고 안 나오는데, 요 오른쪽 아래 그 윈도우가 한글 계정이면은 뭐 한국어로 바꾸시겠습니까? 막 영어로 나오는데요. 거기서 그냥 설치하신 다음에 그 리스타트 하시면은 자동으로 한국어로도 돼요. 근데 그 과정을 저는 수동으로 한번 해보겠습니다. 그래서 여기 그 추가 기능을 설치할 수 있는 익스텐션이라고 하는 그 탭이 있는데요. 이 부분을 클릭하셔가지고 익스텐션즈네요. 익스텐션즈 클릭하셔가지고 여기에 이제 한국어부터 설치를 할게요. 이제 많이 설치된 순서대로 이렇게 나오는데요. 저희 파이썬도 조금 이따 설치를 할 겁니다. 여기다가 KOR 그 코리안이라고 검색을 하시면은
그 다음에 한국어 패키지 설치할게요. 그러면 요거 설치하면은 그 VS 코드를 한국어로 사용을 하실 수가 있어요. 여기서 요 인스톨 누르셔도 되고요. 요거 클릭하신 다음에 요 안에서 인스톨 누르셔도 되고요. 이렇게 설치가 되면은 요 아래쪽에 재시작해야 적용된다고 재시작하시겠습니까 나오거든요. 요거 눌러서 재시작하시면은 재시작하시면은 얘가 꺼졌다가 다시 켜져요. 이거 누르셔도 되고 아니면 수동으로 껐다가 다시 켜셔도 됩니다. 누르면은 이렇게 이런 메뉴들이 다 한국어로 바뀌었죠. 그래서 요거 많이 한국어로 바꾸시고요. 그 다음에 이제 저희가 이제 설치할 게 이제 파이썬. 여기에 익스텐션지에서 또 파이썬 검색하신 다음에 요 파이썬 설치해 주시면 됩니다. 요거만 설치해 주시면 돼요. 요것도 요거 설치 눌러 주시면 돼요. 요게 VS 코드에서 가장 인기 있는 익스텐션즈예요. 그러니까 추가 기능이고요. 요 파이썬이 이렇게. 그리고 제가 그 작년이 아니고 그 만들면서 배우는 파이썬과 40개의 작품들 강의할 때 그때 이제 버전 파이썬 그러니까 지금 설치한 거는 파이썬 인터프리터가 아니에요. 명령어 해석기가 아니고요. 요거는 그러니까 명령어 해석기가 아니라 이제 파이썬 구문 강조나 아니면은 그 파이썬 문법을 쉽게 사용할 수 있는 이제 기능이에요. VS 코드의 추가 기능. 그래서 얘가 이제 명령어 해석기가 아닙니다. 여기 보시면 뭐 인텔리센스 이런 식으로 뭐 디버깅 이런 기능을 주피터 노트북 이런 기능을 지원해준다. 명령어 해석기는 아니에요. 그래서 그리고 쉽게 이제 쓸 수 있게 도와지는데 그때 요것도 계속 버전이 업그레이드가 되고 있어요. 계속 업그레이드가 되고 있는데 혹시나 버전에 뭐 버그가 있다. 내가 쓰고 있는 버전에 버그가 있는 것 같다 하시면은 여기서 제거 부분에서 다른 버전 설치하셔가지고 이제 다른 버전을 설치해 주셔도 돼요. 제가 네, 요거 그때 딱 한 번 그때 버그가 있었던 적이 있었거든요. 그때 그 시점이 딱 강의하는 시점이랑 같아가지고 제가 고생한 적이 있었는데 요거 다른 버전 이렇게 설치를 해주시면 돼요. 이렇게 가능합니다. 그 파이썬 설치는 끝났습니다. 이렇게까지 하면은 파이썬 설치는 끝났는데요. 이렇게 하시면은 이제 파이썬 책에 보시면은 파이썬 설치까지 끝났습니다. 근데 이제 저는 이제 그 쉽게 사용할 수 있게끔 몇 가지 추가 기능을 더 설치를 했는데요. 몇 가지 추가 기능을 더 설치를 했는데 이제 아이콘 표시가 그 아이콘 여기에 보면 나중에 이쪽 영역에 뭐 폴더랑 파일 같은 게 표시가 되는데 그 아이콘을 이제 좀 보기 좋게 하는 그 기능을 하나 또 추가를 했고요. 그 기능 한번 설치를 해볼게요. 네, 여기 익스텐션 주에서 아이콘즈라고 검색하고 VS 코드 아이콘스 요거 하나 설치를 해볼게요. 뭐 설치를 하면은 이게 뭐냐면은 네, 여기에 보시면은 이렇게 아이콘 표시가 나와요. 그래서 조금 더 나중에 프로젝트나 뭐 파일이나 관리할 때 보기 편합니다. 이렇게 해두시면 요거는 설치해 두시면 좋아요. 그래서 요거 설치 누르신 다음에 설치가 되면은 요 부분 클릭하셔가지고 선택해 주시면 돼요. 위에. 그리고 그냥 이거 설치 안 하고 뭐 다른 거 눌러가지고 잘못 눌렀다. 그러면은 다시 요거 파일 아이콘 테마 설정 눌러주신 다음에 아이콘 요거 클릭하시면 돼요. 요거 아이콘을 보기 좋게 해주는 거 하나 설치를 했고요. 그 다음에 또 하나 설치할 거는 이제 파이썬은 들여쓰기를 통해서 이제 어디에 속해 있다, 아니면 조건문에 속해 있다, 뭐 함수에 속해 있다. 이제 들여쓰기가 되어 있는지 안 되어 있는지 이제 프로그램에서 좀 보기 편하게 하는 게 있는데 인덴트라고요. 인덴트 검색하시면 인덴트가 이제 들여쓰기라고 하는 건데요.
요거 인덴트 검색하시면은 인덴트 레인보우라고 하는 게 있습니다. 그래서 이런 들여쓰기가 된 게 이렇게 색상으로 표시가 돼서 좀 저희 파이썬 언어 이제 할 때 굉장히 편해요. 그래서 요거 또 설치해 주시면은 돼요. 요거는 이제 책에 나와 있습니다. 책에 그래서 VS 코드 아이콘즈와 그다음에 인덴트 레인보우라고 하는 거 설치를 해서 사용을 하시면은 좋고요. 이제 기초 문법부터 한번 익혀보도록 하겠습니다. 기초 문법부터. 그래서 저희 이제 그 탐색기 부분에 가시면은 여기 부분에 가시면은 되고요. 이제 파이썬 같은 경우는 이제 VS 코드 같은 경우는 이제 폴더별로 이제 프로젝트를 관리를 할 수가 있어요. 그래서 여기 폴더 열기를 해서 뭐 예를 들어 내가 원하는 장소에 이제 폴더를 하나 생성을 해가지고요. 들어가가지고 이제 사용을 할 수도 있고요. 또는 여기 수동으로 폴더를 만드셔도 돼요. 이제 저는 이제 지금 C 드라이브인데요. C 드라이브에 파일을 한번 만들어 보겠습니다. 요거는 여기에 이제 새 폴더를 하셔가지고요. 일잘러 파이썬과 40개의 작품들 코드 이 폴더를 하나 생성을 할게요. 그래서 저희 프로젝트는 이제 이 폴더에서 다 관리하도록 하겠습니다. 여기서 그래서 이 폴더를 한번 열어볼게요. 여기 VS 코드에서 이제 작업 영역 폴더인데요. 이제 폴더 열기 하고 그다음에 이제 만든 폴더를 선택을 하시면 돼요. 여기 들어가서 추가하셔도 되고요. 이걸 눌러놓은 상태에서 추가하셔도 되고요. 저는 들어가서 추가하겠습니다. 그럼 이제 폴더 안에 있는 작성자를 신뢰하십니까? 라고 물어보는데 얘 누르셔서 이렇게 신뢰를 하면 되고요. 네. 그러면은 이렇게 작업 영역에 이제 제가 작업하고 있는 폴더가 이렇게 추가가 되었습니다. 요거 작업 영역의 폴더는 꼭 하나가 아니라 여러 개 추가하셔도 돼요. 여러 개 추가하셔도 괜찮습니다. 여기서 마우스 오른쪽 누르신 다음에 작업 영역에 폴더 추가를 하셔가지고 여러 개 추가하셔도 돼요. 작업 영역 폴더는.